మీకు కానీ తరచుగా కఫ్ అనేది వస్తూ ఉందా? అంటే ఈ కఫ్ వచ్చినప్పుడు కంటిన్యూస్గా తగ్గడం వల్ల బ్రెత్లెస్నెస్ అనేది రావడం, దీంతో పాటు చెస్ట్ అనేది ఎక్కువగా పెయిన్ రావడం కూడా జరుగుతూ ఉంటుంది. సో ఇటువంటి సిమ్టమ్స్ని మీరు ఫేస్ చేస్తున్నట్లయితే ఇటువంటి అక్యూట్ సిమ్టమ్స్కి కూడా హోమియోపతిలో ది బెస్ట్ రెమెడీస్ అనేవి ఉన్నాయి. సో అలాంటి ఒక రెమెడీయే యాంటిమ్ టార్చ్. ఈ యాంటిమ్ టార్చ్ తీసుకున్నప్పుడు ఈ కఫ్ ఏదైతే కంటిన్యూస్గా వస్తుందో దాన్ని తగ్గించడానికి హెల్ప్ చేస్తూ ఉంటుంది. అంతేకాకుండా ఈ చెస్ట్ పెయిన్ కూడా తగ్గించి ఈ కాఫ్ని కంట్రోల్ చేస్తూ ఉంటుంది. థ్యాంక్ యూ.